ตลาดลานดอกจานพี่น้อง ลานดอกจาน ลานดอกจาน อำเภอเขมราฐ อุบลราชธานี ติดฝั่งโขงพี่น้อง คนกำลังเข้ามาเบิ่งอาหารการกิน อาหารการกินของพื้นบ้านเฮามีหลายอย่างพี่น้อง มื้อนี้มีขี้โปม ขี้โปมกิโลถูก ถูกแฮง มื้อนี้ถูกแฮง ร้อยละ 100 ตัว 100 บาทครับ 100 ตัวต่อ 100 บาท มันกัดกัน มันกัดกันแล้ววะ มันกัดกันพี่น้อง มันตาย มันกัดกัน มันมีแข้ว หลายพี่น้อง มื้อนี้มีกบ กบนาก็มี กบนาก็มี กบนา ตำป้อม หัวหน้า โอ้ย ไปทำหาไหนนะ มาตลาดเป็นยังไงเด่น เอาจะได้หยัง ได้หยัง ถ่ายบ่ทันได้หยังได้เด่น บ่ ได้หยังไงเลย มาถ่ายนี่ซื่อ ตลาดลานดอกจาน อำเภอเขมราฐ อุบลราชธานี โทรบอกนี่โทรบอกอยู่เขมราฐ มาผู้เดียวบ่ท่าน ไปขับรถ ไปขับรถ มันจะสิบ่ฟ้าว มากับน้องเขา โอ้ หลายอีหลี หลาย หลาย หลายแฮง หลายแฮง ของกินบ้านเฮา ขี้โปม ของหายาก วันนี้ถูกที่สุดครับ 25 สิงหา ถูก บ่แพงคือซุมื้อ วันนี้ 100 ตัวต่อ 100 บาทพี่น้อง ถูกแล้ว ถูกแล้ว วันนี้ถูกแล้ว วันนี้ถูกแล้ว เดี๋ยวจะเผา ผลหมากรากไม้ก็มีนะครับ ส่วนเหมา เหมา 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 ครับ แมงทับสวยๆ สวยๆ ตลาดลานดอกจานมีหลายอย่าง อาหารพื้นบ้าน นี่คือน้อยแท้ อุ๊ย เอาไปหยังคือน้อยแท้ หอวะ บ่ ไปใส่หอ เอา ตำ นึ่งข้าวอยู่หอ นึ่งข้าวอยู่หอบ่ เกาลัด เอาตัวนี้เนี่ย เอาตัวนี้เนี่ย นี่ดิ มาใส่ เกาลัด เกาลัด ของแซ่บพี่น้อง ต้มแล้วได้คั่ว แซ่บ แซ่บ ต้มแล้วคั่วนะครับ หอยหอมจ้ะ แซ่บ แซ่บ โลเท่าไหร่แม่ 160 ครับ 160 160 หอยหอม หอยเรือหั่นนะ แซ่บ แต่ว่าหอยหอม ผมแซ่บ เอาครึ่งโลได้อยู่ ได้ ได้ เอาแม่เก้ครึ่งโล ได้ ได้ ให้เพิ่นแหน่ครึ่งโล ให้เพิ่นลองซิมเบิ่ง สิติดใจ อันนี้มันหอยอีหยัง อันนี้หอยปัง หอยกระต่าย ขี้กระต่าย ขี้กระต่าย อ๋อ ขี้กระต่าย ขี้กระต่าย หอยขี้กระต่ายโล 80 บาท อ๋อ ที่เขาเก็บ ผักไข่ตัวหันแม่นบ่แม่ ผักไข่ค่ะ ผักไข่โลจักบาท ผักไข่ถุงละ 50 ถุงละ 50 บาท ผักไข่แซ่บ ข้าวเหนียว ข้าวเหนียวแซ่บ ผักไข่แซ่บได้ไหม แซ่บแซ่บ หวาน โพด โพด ข่อยว่ามันออกแข็งๆ อ่ะ สุกที่แซ่บ กระต่ายโลนึง กระต่ายนี่โล 80 บาท ปลาก็แซ่บ เออ มันได้สองอย่างเนาะแม่เนาะ แซ่บ แซ่บ ขอบคุณเพื่อนๆ ที่เข้ามาชม เข้ามาติดตาม ขอฝากช่องน้อยๆ ผลิตพาเลาะนะครับผม เลาะเบิ่งตลาดร้านต่างๆ อาหารพื้นบ้านเฮา อำเภอเขมราฐครับ ติดฝั่งโขงครับเด้อครับผม สวัสดีครับ เพื่อนๆ